మీరు ఇళ్లల్లో ఉండే చిన్న చిన్న ఫ్రిడ్జ్లు చూడండి, ఇట్లాంటి ఫ్రిడ్జ్ కానీ లేకపోతే ఇంకా చిన్న ఫ్రిడ్జ్లు, 2 డోర్లు ఉండే ఫ్రిడ్జ్లు, లేకపోతే ఫ్రీజర్లు, చిన్న చిన్న ఫ్రీజర్లు మనం ఇంట్లో తెచ్చుకుంటాం కదా, అలాంటివి చూసింటారు. కానీ పెద్ద జైగాంటిక్ ఫ్రిడ్జ్ చూసారా? చూడండి, ఇదిగో కాస్కోలోని ఒక పెద్ద రూమ్ అంత సైజు ఉంటుందండి. చూడండి, వివిధ రకాల మిల్కులండి. 2% మిల్క్ అని, హోల్ మిల్క్ అని, ఆర్గానిక్ మిల్క్ అని, రకరకాల మిల్కులు ఉంటాయి దీంట్లోని. పాలు అన్ని రకాలు ఉంటాయన్నమాట. అండ్ ఎగ్స్, ప్యాన్ కేక్ మీద వేసుకునే సిరప్లు అన్నీ ఉంటాయి దీంట్లో. ఎంత చలి ఉంటుందంటే, మనము పాలు తీసుకోవడానికి 1 క్యాను 2 క్యాన్లు తీసుకోవడానికి వెళ్తాం కదా, ఆ క్యాన్లు తెచ్చుకునే లోపల ఎంత చలేసేస్తుందంటే, వింటర్లో అయితే ఇంకా ఎక్కువ చలేస్తుందండి అసలు. థ్యాంక్ యూ. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్.